ขอยกมือ 10 นิ้ว กราบนอบน้อมภันตาอภิวาท น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม อันเป็นสุปฏิปันโน โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูป ทุกตน ทุกองค์ มาด้วยความเคารพ และขอเจริญสุขสวัสดี มายังโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีใจ๋บุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยความเมตตาธรรม ในก๋านออกรายก๋านวิทยุ ผู้อำนวยการสถานีวิทยุ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ตี้ได้มีความเมตต๋า มีความประสงค์ในก๋านเผยแผ่ โดยตนตั๋วอาตมาภาพ พระครูไพศาล สุตากร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ออกในนามคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ฝ่ายเผยแผ่ โดยมีท่านพระครูพิพัฒน์ศิลสังวร รองเจ้าคณะอำเภอฝ่ายเผยแผ่เป็นประธาน เอาละโยมป้อโยมแม่ วันพรุ่งนี้ก็เป๋นวันศีลวันพระ และเป๋นวันสำคัญทางพระพุทธศาสนา เรียกว่าเป๋นวันพระรัตนตรัยตี้เกิดขึ้น อันมีพระพุทธ พระธรรม และพระสงฆ์ พระพุทธก็หมายถึงพุทธองค์ เมื่อมีพระพุทธองค์แล้ว ก็จะต้องมีหลักธรรมคำสอนของพระพุทธองค์ เมื่อมีพระธรรมแล้วก็จะต้องมีผู้ประพฤติปฏิบัติ ได้บรรลุเป็นพระอรหันต์ ก็คือพระสงฆ์สาวกนี้เอง โยมป้อโยมแม่ คำว่าก๋านฟังธรรม และเป๋นสิ่งตี้เฮาจะหันได้ลองมาศึกษาตวยกั๋น ในวิถีชีวิตและจุดมุ่งหมายของพระพุทธองค์ ถามว่าธรรมะคำสอนของพุทธองค์นี้ เป๋นสิ่งตี้ผู้คนเฮานั้นสามารถตี้จะเรียนรู้เกิดขึ้นได้ ต๋ามความเป๋นธรรมชาตินั้นก็ได้ ก็คือหาโดยก๋านตี้ โดยประสบการณ์แห่งธรรมชาติตี้สอนหื้อผู้คนเฮานั้นโดยอัตโนมัติ แต่พระพุทธองค์นั้นได้ชี้แนวทางบอกทางหื้อหมู่เฮาตังหลาย โดยเหตุโดยผลว่าสิ่งนี้มี สิ่งนั้นจึงมี ถ้าสิ่งนี้ไม่มี สิ่งนั้นก็บ่มี ทุกสิ่งทุกอย่างมีต้นเหตุและสาเหตุ และก็ต้องมีผลเกิดขึ้น ก๋านตี้พุทธองค์นั้น ถ้าเฮาลองกึ๊ดพิจารณากั๋นว่า เถิงบนโลกใบนี้ มีพระอาทิตย์สาดแสงส่องลงมายังพื้นปฐพีแห่งโลกใบนี้ แต่ว่าบ่มีพระธรรมคำสอนของพระพุทธศาสนาเกิดขึ้น มันจะมีแต่ความมืดมน มีแต่ความ เปิ้นฮ้องว่าจิตใจ๋มนุษย์จะมีแต่ความมืด ก่อหื้อเกิดแห่งความวุ่นวายเกิดขึ้น ฉะนั้นก็เป๋นสิ่งตี้จะหันได้ว่าพระธรรมคำสอนของพุทธองค์ สาดแสงส่องนำตางหื้อหมู่เฮา ตางด้านแห่งกำว่าก๋านประพฤติปฏิบัติและความเป๋นอยู่บนโลกใบนี้ อย่างมีสันติภาพ ดังมีสันติสุขนั้นเกิดขึ้น อันนี้เป๋นสิ่งตี้ผู้คนเฮานั้นก็สามารถพิสูจน์และพิจารณากั๋นได้ ถ้าว่าพระธรรมคำสอนของพุทธองค์บ่มี จิตใจ๋ผู้คนมันก็บ่ต่างกับสัตว์เดรัจฉานใดๆ ทั้งสิ้น มันก็จะมีแต่ความแก่งแย่ง ชิงตี้อยู่อาศัยกั๋นต่างๆ นานา และบางครั้งบางคราวก็จะทำหื้อฆ่าฟันกั๋นเหมือนว่าเล่น นี้เฮาก็ลองผ่อในสังคมในปัจจุบัน นี่แหละศรัทธาญาติโยมตังหลาย ฉะนั้นเนี่ย จ๋ำเป๋นตี้ต้องมีพระธรรมคำสอนของพุทธองค์นั้นสาดแสงลงมาส่องจิตใจ๋ของผู้คนเฮานี้เอง อาตมาภาพก็ได้ว่าทำไมคนเฮาต้องฟังเทศน์ ต้องฟังธรรม ในก๋านประโยชน์ตี้เฮาฟังธรรมนั้น เพราะว่าจะก่อหื้อเกิดแห่งกุศลอยู่สามประก๋านเกิดขึ้น ก็คือจะก่อหื้อเกิดบุญกุศล ก็คือก๋านฟังธรรมนั้นผู้มีความตั้งจิตตั้งใจ๋ ก็คือจะฟังเอาความรู้ สอง จะได้ดูดีหรือชั่ว สาม ก็คือปฏิบัติตนหื้อป๊นจากความทุกข์ สามประก๋านนี้เป๋นสิ่งตี้เฮานั้นจะได้รับอานิสงส์อันเป๋นบุญเป๋นกุศลเกิดจากก๋านฟัง ถ้าเฮาฟัง แล้วเฮาบ่ได้นำเอาไปใจ๊และประพฤติปฏิบัติ เฮามัวแต่มีความเพลิดเพลิน ในแห่งกำว่าความสนุกสนานตางด้านบันเทิงมากเกินไป มันก็จะก่อหื้อเกิดแห่งกำว่าความหลงระเริงและเกิดแห่งความประมาทในชีวิต แต่ก๋านฟังธรรมตี้เฮาตั้งจิตตั้งใจ๋รับฟังนั้น เฮาจะได้ความรู้เหมือนกับโยมป้อโยมแม่ได้ฟังอยู่ ณ ขณะนี้ เฮาก็ได้ฟังความรู้ ความรู้นั้นมาจากไหน ก็คือมาตางเสียงคลื่นวิทยุ เรียกว่าสุตมยปัญญา เมื่อเฮาฟังแล้ว เฮาก็จะได้เก็บข้อคิดและพิจารณาเกิดขึ้น เฮาจะได้ปัญญา ต่อมาเฮาจะได้ดูดีชั่ว หมายถึงกำว่าเฮาจะได้ดูแห่งกำว่าดูจิตดูใจ๋ของผู้คนเฮาว่า จิตใจ๋ของเฮา ณ ขณะนี้ เฮามีธรรมอยู่หรือไม่ หรือว่าจิตใจ๋ของเฮานั้น ตี้ผ่านมาเฮาได้ประพฤติล่วงละเมิดศีลมากเกินไป เฮาก็จะมีสตินั้นกลับมาตั้งหลักได้ใหม่ ทุกสิ่งทุกอย่างนั้นเป๋นสิ่งตี้คนเฮานั้น บุคคลตี้รู้ตั๋วว่าผิดและยอมรับผิด บุคคลนั้นอาจจะเป๋นผู้รู้ในอนาคตนั้นเกิดขึ้นได้ แต่บุคคลผู้ไม่รู้ตั๋วเองว่าผิด ยังมีความเข้าใจ๋ว่าตั๋วเองนั้นถูก นั้นก็หมายถึงกำว่าบุคคลนั้น จะมีความประมาทอยู่ร่ำไป ก็คือก๋านตี้บ่ยอมฮับแห่งความตั๋วเองนั้นเกิดขึ้น เมื่อเฮาฟังแล้วย่อมเอาไปประพฤติปฏิบัติในชีวิต วิถีชีวิตประจ๋ำวันของคนเฮา เพื่อตี้แก้ไขปัญหาในชีวิต อาจจะเป๋นสิ่งตี้เฮาจะลองสังเกตได้ว่า สิ่งตี้มันจะเป๋นเรื่องร้าย อาจจะกลับก๋ายเป๋นดี จากสิ่งตี้จะมีปัญหามากๆ มันอาจจะมีปัญหาเล็กน้อยเกิดขึ้นก็ได้ อันนี้ก็คือเป๋นหลักแห่งก๋านตี้เฮาน้อมหลักธรรมของพุทธองค์นั้นไปปฏิบัติอย่างนี้เป๋นต้น โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็จะอู้เถิงในก๋านตี้วันพรุ่งนี้จะเริ่มต้นนั้นเข้าพรรษาของปี้น้องศรัทธาจาวบ้าน ก็คือโยมป้อโยมแม่บางท่านบางคนนั้นจะสั่งสมบุญญาบารมีนั้นเกิดขึ้น ก๋านสั่งสมบุญญาบารมีเป๋นสิ่งตี้คนเฮานั้นควรจะสร้าง บ่มีใผตี้จะมาสร้างหื้อเฮา ในก๋านตี้เฮาจะไปฟังน้ำฟังธรรม หรือเฮาไปบ่ได้ อยู่กับบ้านกับจอง เอาวัตรมาไว้ตี้บ้าน แต่บางครั้งบางคราวเป๋นสิ่งตี้ผู้คนเฮาตังหลาย เฮาลองสังเกตพิจารณานั้นดูว่า ถ้าคนเฮามีความชักช้า มีก๋านผัดผ่อนประกั๋นพรุ่ง แล้วก็จะหันได้ว่า เฮายังบ่ไปเตื้อ พอเฮาหันสภาพร่างก๋ายของคนเฮานั้น เมื่อมีความหนุ่ม มันจะมีพละก๋ำลัง แล้วก็เป๋นสิ่งตี้จะหันได้ว่าเมื่อเฮาหนุ่ม มีพละก๋ำลัง จิตยังสามารถตี้สร้างร่างก๋ายของคนเฮานั้นได้ แต่เวลานั้นผ่านไป เฮามีกำว่าวัยแก่ชราเกิดขึ้นมา จิตใจ๋ของคนเฮานั้นเถิง แต่ร่างก๋ายมันกลับบ่ทำต๋าม หมายเถิงเอาว่าร่างก๋ายนั้นกลับมาก๋ายเป๋นนายของจิต และเฮาบ่สามารถตี้จะเดินเหินอากาศนั้นไปได้ ถามว่าใจ๋นั้นอยากจะไปเถิงวัดเถิงวาสมัยเมื่อก่อน บางครั้งบางคราวบางคนก็มีความเพลิดเพลินอยู่ในก๋านทำก๋านทำงานต่างๆ นานา บางคนก็มีอ้างว่ายังหนุ่มอยู่ ยังวัยเยาว์อยู่ ยังแข็งแรงอยู่ รอเถิงแก่ชราเกิดขึ้นมาก้อยไป ถ้าบังเอิญในต๋อนนั้นเนี่ย เป๋นสิ่งตี้จะหันแล้วว่า ร่างก๋ายเฮาบ่ทำต๋ามจิตตี้สั่งไปเสียแล้ว หมายเถิงกำว่าหมดแรง เจ็บแข้งเจ็บขา ใจ๋นั้นอยากไป แต่สภาพร่างก๋ายบ่อำนวย อย่างนี้เป๋นต้น ตลอดจ๋นเถิงศรัทธาญาติโยมตังหลาย เวลาอันมีค่า และเป๋นสิ่งตี้ผู้คนเฮานั้นควรรีบขวนขวายกระทำซึ่งคุณงามความดีเกิดขึ้น วันนี้ก็ขออนุโมทนากับโยมแม่สิพันหิมาลัยตี้ได้ร่วมทำบุญในเข้าพรรษา ได้ร่วมทำบุญเตียนพรรษาก็ต๋าม ผ้าอาบน้ำฝน ก็เป๋นจ๋ำนวนเงินอยู่ 300 บุญญาบารมี และคุณครู คุณครูดวงดาว ภูเขาบ้านแม่โจ้ 500 บุญญาบารมี แล้วก็มีตางครอบครัวของป้อสว่าง แม่แดง แดงคำมา วันนี้ก็เป๋นวันเกิดเปิ้น ก็ในก๋านทำบุญสปอตไฟโซลาร์เซลล์ 1,500 บุญญาบารมี ก็ขออนุโมทนาบุญตวย ต่อไปศรัทธาญาติโยมตังหลาย คนเฮาทุกคนนั้นอยากต้องก๋านไปสู่ในภพภูมิตี้ดี นี้ก็คือเป๋นเรื่องของอนาคต แต่สิ่งตี้ผู้คนเฮานั้น เฮาจะควรทำอย่างใด เถิงเฮาจะได้ไปเกิดเป๋นอินทร์พรหมต่างๆ นานา หลักธรรมเหล่านี้ ถามว่าผู้สูงอายุมีอนาคตนั้นหรือไม่ มี อนาคตนั้นก็หมายเถิงกำว่า สิ่งตี้เฮาได้กระทำบุญกิ๋นตานต่างๆ นานา และเฮาได้สั่งสมไป บุญเหล่านี้เนี่ยจะเป๋นสิ่งตี้เป๋นอนาคตเกิดขึ้น ตี้มันจะติดต๋ามจิตของผู้คนเฮานี้ไป และเป๋นสิ่งตี้ผู้คนเฮาตังหลาย ในหลักธรรมวันนี้ก็จะอู้เกี่ยวกับวัตตบทเจ็ด ซึ่งเป๋นหลักธรรมตี้สามารถก่อหื้อเกิด ไปเกิดเป๋นท้าวสักกะอย่างนี้ได้เนาะ เหมือนกับมฆมานพ เจ้า เอาความเคารพอย่างสูงยิ่งครับ กราบไหว้สาครับ เจ้า วันนี้เปิดสายอู้จ๋าเจ๊าหน่อยเนาะ ป้อดาน ครับ ไหว้สาครับ ท่านพระคุณเจ้าครับ ธรรมตี้จะปาหื้อเฮานั้นไปเกิดจั๊นดาวดึงส์เป๋นท้าวสักกะเนี่ย มันมีพุทธองค์นั้นได้ตรัสไว้ว่า วัตตบทเจ็ดเนี่ย ตี้เฮาจะไปเป๋นพระอินทร์ตี้เฮาฮ้องกั๋นในจั๊นดาวดึงส์เนี่ย ถ้าบุคคลใดตี้ได้กระทำสิ่งเหล่านี้ครบเนี่ย ก็จะทำหื้อเฮานั้นไปเกิดเป๋นท้าวสักกะได้ ลองฟื้นความทรงจ๋ำของป้อหนานเนาะ ว่าวัตตบทเจ็ดมีอะหยังพ่อง เอาเป๋นภาษาไทยก็ได้ ถ้าตอบบ่ครบ ขอท่านเจ้าได้เพิ่มเติมมาอธิบายนะครับ เจ้า หนึ่ง มีความกตัญญู รู้บุคคล รู้คุณของบิดามารดาตลอดชีวิต สอง เป็นผู้ที่ฆ่าความโกรธตลอดชีวิต แล้วก็มีเมตตา มีเมตตาตลอด มีความซื่อสัตย์ตลอด สี่ นั่นละท่านพระคุณเจ้าเนาะ คือให้ออกนะท่านพระคุณเจ้า อันนี้ก็คือฟื้นศีลจ๋ำของป้อหนานเนาะ ครับ ป้อหนานตี้กล่าวมาถูกหนึ่งข้อ สองข้อ แล้ว ความซื่อสัตย์ ความซื่อสัตย์เนาะ ครับ สามข้อ ป้อหนาน ครับ ในสิ่งเหล่านี้เนี่ย เฮาจะหันได้ว่าบุคคลผู้ใดเลี้ยงดูป้อแม่มารดาบิดาตลอดชีวิต ตลอดจ๋นเถิงอุ้มชูคอยฮักษา คอยอุปถัมภ์อุปัฏฐาก ยามท่านนั้นเฒ่าแก่ชรามา แล้วข้อตี้สองก็คือก๋านประพฤติอ่อนน้อมถ่อมตนต่อผู้ใหญ่ และบุคคลผู้อยู่ในตระกูลตลอดชีวิต สามก็คือเฮาอู้จ๋าอันอ่อนหวานตลอดชีวิต คำว่าอู้หวานกับปากหวานก้นส้มนี่มันต่างกั๋นอย่างใดป้อหนาน ต่างกั๋นครับท่านพระคุณเจ้าครับ ปากหวานก้นส้มนี่คือพูดด้วยความบ่จริงใจ๋ท่านพระคุณเจ้า อ๋อ ก๋านอ่อนน้อมถ่อมตนหรือก๋านอู้ม่วนจ๋าหวานนี่เป๋นวาจาสุภาษิต ทั้งต่อหน้าและลับหลัง ด้วยสัจจะแห่งความจริงครับ ไหว้สาครับท่านพระคุณเจ้าครับ เจ้า ถูกต้องเนาะ ต่อมาก็คือ เฮาอู้จ๋าตี้มีความสุภาพเรียบร้อย บ่มีความอู้เหยียดหยามน้ำใจ๋ใผ บ่อู้ดูหมิ่นส่อเสียดใผ ตลอดชีวิต ห้าก็คือพึงมีจิตใจ๋ปรารถนา ปราศจากอันความตระหนี่ถี่เหนียวตี้อันเป๋นมลทิน และเป๋นผู้อยู่ครองเรือนมีก๋านบริจาค และมีก๋านปล่อยวาง ก็หมายเถิงอย่างกับนางวิสาขาเนาะ ครับ ไหว้สา ข้อนี้ ครับ ต่อมาก็คือข้อตี้หก ก็คือเถิงอู้เป๋นกำสัตย์สัจจะตลอดชีวิต ไหว้สาครับ เจ็ดก็คือบ่มีความโกรธตลอดชีวิต และแม้ความโกรธจะพึงเกิดขึ้น ก็รีบกำจัดเสียโดยพลัน อันนี้ก็คือหลักธรรมตี้จะเป๋น ถ้าใผทำได้ ก็จะนำพาไปหื้อเกิดเป๋นพระอินทร์ หรือท้าวสักกะ เหมือนกับมฆมานพเนาะ ครับ ไหว้สาครับ เจ้า กำว่าเลี้ยงบิดามารดาเนี่ย เป๋นสิ่งตี้เฮาจะหันได้ว่าก๋านเลี้ยงชีวิตมารดาบิดาตลอดชีวิตเนี่ย ถ้าบุคคลผู้ใดทำแล้วก็ย่อมได้รับแห่งผละอานิสงส์ ในภพปัจจุบันเฮาก็หันได้ นึ่ง ลูกก็จะบ่มีความดื้อรั้น สอง จะมีก๋านตี้อุ้มชูบ่หื้อเฮาตกต่ำ ไหว้สา ถ้าบางครั้งบางคราว บุญกุศลตี้เฮาทำกับป้อกับแม่ ดวงเฮาจะเถิงฆาต แต่มันก็บ่เถิงฆาต สาม จะมีทรัพย์สินใจ๊อยู่ตลอด บ่ได้เถิงกับว่าจะเป๋นเศรษฐีนะ บ่อดบ่อยากเนาะ มีใจ๊บ่อดบ่อยากนะต้านเจ้า เจ้า ไหว้สาครับ ต่อมาประพฤติอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ เฮาจะหันได้ว่า บุคคลผู้ใดตี้มีความอ่อนน้อมถ่อมตน ไปตี้ไหนใผก็ชื่นชอบ ไปตี้ไหนถามก็ถามหาว่า ต้นตระกูลนั้นเป๋นใผ เป๋นลูกของป้อใดแม่ใด อย่างมีกิริยามารยาทอันเรียบร้อย มันส่อเถิงตระกูลเกิดขึ้น แต่ถ้าว่าเป๋นคนตี้มีความหยาบกระด้าง บ่มีความเคารพ ไปตี้ไหน ใผก็บ่ค่อยชอบ และก็มีความเบื่อหน่ายเกิดขึ้น เนาะ ไหว้สาครับ อ๋อ เป๋นตี้มา ป้อหนานขยายแล้วเจ้า อันตี้ต้านพระคุณเจ้าว่าก๋านอ่อนน้อมถ่อมตน มันเป๋นตี้มาของบุญวาสนาบารมี เป๋นตี้มาของคนตี้มีจิตใจ๋อบอ้อมอารีนะครับ คนก็จะเคารพนับถือ ด้วยอานิสงส์ของก๋านอ่อนน้อมถ่อมตน คนก็ฮัก เพราะว่าก๋านประพฤติปฏิบัติเช่นนั้น ซึ่งเป๋นนิมิตหมายของผู้ตี้มีกิริยามารยาทอันดีอันงดงามครับ ต้านพระคุณเจ้าครับ เจ้า ในสิ่งเหล่านี้เฮาก็จะหันได้ว่า ถ้าคนเฮากิริยามารยาทอ่อนน้อม ตลอดจ๋นเถิงกำอู้กำจ๋าก็เช่นเดียวกั๋น อู้แล้วมีหางเสียง โดยความบ่เสแสร้งแกล้งทำต่างๆ นานา ถ้าบุคคลเฮานั้นอู้ไพเราะ อู้อ่อนหวาน และมีความจริงใจ๋ ก็จะทำหื้อบุคคลผู้นั้นมีเสน่หา บ่ต้องไปเฮียนคาถาอาคม บ่ต้องไปเฮียนคาถาอาคม ขุนแผนกะ อะหยังกะ ต่างๆ นานา มันก็สามารถตี้จะทำหื้อบุคคลนั้นเกิดแห่งความรักและความสงสารเกิดขึ้นได้ เพราะนั้น มันสร้างเสน่ห์หื้อกับตั๋วเอง เมื่อคนได้ยินได้ฟังแล้วก็ย่อมจะได้ฟังและคบค้าสมาคม บุคคลตี้มีความอ่อนน้อมถ่อมตน เป๋นอัตลักษณ์ เป๋นนิจ หรือว่าเป๋นอุปนิสัย ก็สร้างความ หื้อเป๋นนิสัยตี้ดีของตั๋วเองตลอดไปครับ ต้านพระคุณเจ้าครับ อ้าว ต่อมาก็คือบ่อู้จ๋าส่อเสียดเหยียดหยาม เฮาก็จะหันได้ว่าบุคคลตี้บ่อู้จ๋าส่อเสียดเหยียดหยาม หันเปิ้นเป๋นอย่างใด เฮาก็บ่ได้อู้จ๋าดูหมิ่นดูถูกดูแควน เวลาเปิ้นล้ม แล้วก็คอยหื้อก๋ำลังอกก๋ำลังใจ๋ สิ่งเหล่านี้มันก็จะก่อหื้อเกิดพลังแห่งก๋ำลังใจ๋ และก่อหื้อเกิดบุคคลตี้ได้ฟังแล้ว มันก็จะมีแต่ความเคารพนับถือเกิดขึ้น มันต่างกับบุคคลตี้อู้จ๋าเหยียดหยามและดูถูกดูแควนคนอื่น มันก็จะได้เป๋นสิ่งตี้ใผก็บ่อยากคบ ใผก็บ่อยากเข้าใก้ ต่างๆ นานาเกิดขึ้น เป๋นตี้กลับก๋ายเป๋นศัตรู ถ้าอู้จ๋าเหยียดหยามต่างๆ นานา ครับ ไหว้สาครับ เจ้า เพราะว่าก๋านอู้จ๋าเหยียดหยามต่อบุคคลอื่นนั้น ทำหื้อเปิ้นหมั่นไส้โดยบ่อยากจะได้คบได้อู้ได้จ๋า แต่ว่าถ้าเป๋นบุคคลตี้อู้จ๋าในตางตี้ดี มันก็สร้างเสน่ห์กับต๋นตั๋ว แล้วก็ย่อมเป๋นตี้ฮักของคนรอบข้างครับ ต้านเจ้าครับ เจ้า ต่อมาก็คือหลักข้อตี้ห้า ถ้าใผทำ ก็คือมี มีจิตใจ๋อันปราศจากความตระหนี่ถี่เหนียว เถิงเฮาบ่มีทรัพย์สินเงินทอง เถิงเฮาบ่รวยเหมือนเปิ้น แต่เฮาก็สามารถตี้จะสละในสิ่งตี้เฮามีนั้นได้ บริจาคได้ จะเป๋นแห่งพละก๋ำลังแห่งความคิดก็ต๋าม นี้ก็คือเป๋นก๋านตี้เฮาได้สละอันเป๋นบริจาคเกิดขึ้น ตลอดจ๋นเถิงบางครั้งบางคราว เปิ้นมาบอกบุญ เถิงว่าเฮาบ่มีเป๋นร้อยเป๋นพัน เฮาก็ทำเต้าตี้เฮามีนั้น ก็เป๋นบุญกุศล เรียกว่าเป๋นก๋านบริจาค ถ้าเฮาเป๋นบุคคลผู้มีทรัพย์สินเงินทอง เฮาก็จะต้องแบ่งในก๋านสร้างทานบารมี กำจัดเสียซึ่งความตระหนี่ถี่เหนียวออกจากจิตจากใจ๋ และเฮาจะได้แห่งความชุ่มอกชุ่มใจ๋ ความปีติยินดีปราโมทย์เกิดขึ้นเนาะ ป้อหนานเนาะ ครับ คือความตระหนี่นี่มันเป๋นมลทิน และยังเป๋นสิ่งตี้ห้ามเสียซึ่งจากไปสู่เทวโลก เพราะว่าเป๋นมลทินผู้ตี้เป๋นมลทินของก๋านหื้อทานครับ ตระหนี่ บ่หื้อเฮาบรรลุคุณธรรมชั้นสูงได้ และย่อมบ่เป๋นตี้ฮักของบุคคลอื่น เพราะขาดความเมตต๋า เหมือนตี้ต้านเจ้าว่า เฮาบ่มีทรัพย์สินเงินทอง แต่เฮาก็สามารถตี้จะหื้อความฮู้เป๋นวิทยาทาน หื้อธรรมะเป๋นธรรมทาน หื้อดุจดังหื้อแสงสว่างแก่บุคคลตี้เปิ้นบ่ฮู้ อันนี้ก็ถือว่าเฮาบ่ได้ตระหนี่ บ่ได้จิ๊ ด้วยความฮู้ความสามารถ แม้กระทั่งทรัพย์สินเงินทองตี้ปอจะแบ่งปันได้ เป๋นก๋านเสียสละครับ กราบไหว้สาครับต้าน เจ้าครับ ถ้าอู้ไปแหมประก๋านนึ่งก็เหมือนกับว่าน้ำใจ๋ ถ้าว่าบ้านเฮามีเจ้าใค่ไปประกวดอะหยัง เปิ้นมาขอ เฮาก็หื้อไป นี่ก็คือเป๋นก๋านบริจาคทานเหมือนกั๋น เป๋นแบ่งปันหื้อซึ่งกั๋นและกั๋นต้านเจ้า เจ้า หื้อเฮามี ทำหื้อเฮาอยู่ในสังคม เป๋นคนตี้ฮักของสังคม ก๋านแบ่งปันนี้ จึงดีครับต้านเจ้า เพราะเป๋นน้ำจิตน้ำใจ๋เล็กๆ น้อยๆ แต่มันมีคุณค่าสูงสำหรับผู้ตี้ได้รับครับ ย่อมเป๋นตี้ฮัก คนหื้อนะ ย่อมเป๋นตี้ฮักของคนฮับ และคนหื้อย่อมเป๋นตี้เบิกบานจิตใจ๋ในก๋านหื้อครับต้านเจ้าครับ และเป๋นก๋านผูกมิตรตี้ดี และเป๋นก๋านสิ่งตี้คอยดูแลซึ่งกั๋นและกั๋นเกิดขึ้น แต่ถ้าว่าบุคคลของตั๋วเป๋นเงินเป๋นทอง ของตั๋วเป๋นเงินเป๋นทอง ของเปิ้นฟรี อันนี้ก็บ่มีใผตี้จะคอยปกป้องหื้อเฮาในวันข้างหน้าได้เนาะ อันนี้เป๋นก๋านเห็นแก่ตั๋วครับ เจ้า เถิงบ่ชาติใจ้เชื้อ แต่เฮามีความเอื้อเฟื้อ ก็เหมือนเลือดเนื้อของเฮา แต่ถึงแม้ว่าจะเป๋นชาติเป๋นเชื้อ แต่ถ้าขาดความเอื้อเฟื้อ มันก็บ่ต่างกับเลือดเนื้อตี้อยู่ก๋างป่า เพราะบ่ได้พึ่งพาอาศัย บ่ได้ช่วยเหลือซึ่งกั๋นและกั๋น เหมือนปี้น้องนะครับ ถ้าบ่ไปมาหาสู่กั๋น ก็เหมือนเปิ้นคนอื่น ถึงแม้จะใกล้ชิดกั๋นด้วยสายเลือด ก็เหมือนคนอื่น แต่ถ้าคนอื่นมีความเอื้อเฟื้อ จ้วยเหลือจุนเจือกั๋น แต่บ่ใจ้สายเลือดเดียวกั๋น มันก็เหมือนปี้เหมือนน้องกั๋นครับต้านเจ้า เป๋นญาติทางธรรม ไหว้สาครับต้านเจ้าครับ เจ้า ต่อมานั้นก็คือ คนเฮาถ้าอู้ไหนมีหั้น หมายถึงกับว่าอู้ด้วยกำสัตย์จริง ไปก็บอกว่าไป ไม่ไปก็บอกว่าไม่ไป มีก็บอกว่ามี ไม่มีก็บอกว่าไม่มี แต่คนเฮาบางครั้งบางคราว มันมีกำตลบตะแลง มักอ้างว่าต่างๆ นานาเกิดขึ้น ถ้าเฮามีคนถามว่า เยียะหยังบ่ไปวัด บางครั้งบางคราวคนเฮาก็อ้างว่า โอ้ เลี้ยงหลาน นี่เนาะ เฮาก็ยังบ่ตอบว่า บ่พร้อมเตื้อ ก็แล้วหั้นล่ะเนาะ คืออู้บ่ตรงความจริงครับต้านพระคุณเจ้า เจ้า พูดเท็จส่อเสียด เพ้อเจ้อ พูดบด พวกนี้จัดเป๋นวจีกรรมทั้งหมด ต้านพระคุณเจ้า กำว่ามักอ้างว่านี่เป๋นกำพูด เปิ้นฮ้องว่าเป๋นอู้ผิดศีลข้อสามครับ ป้อหนาน พูดเท็จหรือว่าพูดมุสาเหรอครับท่านเจ้า เออ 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 มุสานี่ก็ มันก็ บ่ใจ้นะ ถ้าว่าเฮาเหมือนกับเปิ้นว่าเลี่ยงบาลีอย่างนี้เป๋นต้นเนาะ อ๋อ มันคือพูดที่ไม่ตรงความจริงก็ถือว่าเป๋นมุสานะ พูดเท็จคือไม่ตรงความจริง พูดบดก็พูดโกหกนะครับ พูดเท็จ พูดกำหยาบก็เป๋นกำหยาบคายหยาบโลน เพ้อเจ้อก็พูดไปเรื่อย อู้บ่มีหลักมาว่าไปเรื่อย หยังก็บ่ฮู้ บ่ใจ้เรื่องจริง เนี่ยครับ เจ้า พูดเพ้อเจ้อ กำหยาบส่อเสียดก็ว่าย่อว่าหา นินทากล่าวร้ายนะครับ มันก็จัดเป๋นกลุ่มก้อนของมุสาทั้งหมดนะครับ วจี มันเป๋นวจีกรรม ไหว้สาครับท่านเจ้าครับ ต่อมาข้อตี้เจ็ดก็คือเป๋นคนตี้บ่ขี้โขด ถึงจะมีความโกรธเกิดขึ้น ถึงมีสิ่งตี้มายั่วยุ ทำหื้อจิตใจ๋ของคนเฮานั้นมีความขุ่นมัวเกิดขึ้น ก็รีบระงับโดยพลัน โดยมีสติคอยกำกับดูแล เนาะ ไหว้สาครับ นี่แหละก็คือ ใผอยากจะเป๋นท้าวสักกะ ใผอยากเป๋นพญาอินทร์ ถามเต๊อะ วัตรบทเจ็ดประก๋านเนาะ ครับ ไหว้สาครับ เป๋นธรรมตี้เฮานำมาใจ๊ได้ แล้วก็จะทำหื้อเฮาไปเกิดเป๋นท้าวสักกะ เป๋นพระอินทร์ได้ ด้วยวัตรบทเจ็ดประก๋านตี้ท่านเจ้าอธิบายได้เข้าใจ๋ชัดเจน แล้วก็มีความแจ่มแจ้งพิสดาร ฮู้ สามารถนำไปปฏิบัติได้ทุกคน โดยตี้บ่ต้องสงสัย เป๋นเช่นนั้นครับท่านเจ้าครับ เถิงถ้าเฮาอยากจะหันผลในปัจจุบัน มันก็คือความสุขจิตใจ๋ของเฮานี้เอง และก่อหื้อเกิดเป๋นตี้ฮักของมนุษย์ อมนุษย์ เตวดา คุ้มครองปกปักรักษาอยู่เสมอเนาะ ป้อหนาน ครับ เป๋นเช่นนั้นครับ แล้วก็เป๋นคนตี้น่าเคารพนับถือโดยสัตตบทเจ็ดประก๋าน ถึงแม้ว่าจะบ่เหมือนพระอินทร์ แต่ก็ขอเอาเยื่องอย่างพระอินทร์นำมาใจ๊ คนก็เคารพนับถือครับ เพราะว่าเป๋นก๋านปฏิบัติดีต๋ามธรรมะคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ถึงแม้ว่าจะเป๋นสัตตบทเจ็ดประก๋าน แต่นักปราชญ์ท่านผู้รู้ท่านก็สรรเสริญครับ ท่านเจ้าครับ เปิ้นฮ้องว่าเป๋นพระอินทร์เดินดินเนาะ ครับ เป๋นเช่นนั้นครับ เหมือนเทวดาเดินดินนะท่านพระคุณเจ้า ครับ หิริโอตตัปปะเป๋นธรรมของเทวดา แต่ถ้าเฮาปฏิบัติได้ก็คือเทวดาเดินดินครับ ท่านเจ้าครับ มีครั้งนึ่งพระอินทร์จะหมดอายุขัย มี เปิ้นฮ้องว่ามีร่างก๋ายเศร้าหมอง เหงื่อไคลนั้นออก ไหว้สาครับ แล้วก็มีตางบริบาลของท้าวสักกะหรือพระอินทร์มาถามพระพุทธเจ้า ว่าจะทำอย่างใดบ่หื้อพระองค์หมดอายุขัยในจักรแห่งความเป๋นท้าวสักกะ พระพุทธองค์ก็ว่ามีทางเดียว ฟังธรรมเนาะ อทินนาสวิจัยนะครับท่านเจ้า เจ้า ฟังธรรม ไหว้สาครับ ฟังธรรม เมื่อนั้นท้าวสักกะก็ลงมาฟังธรรมตี้พระผู้มีพระภาคเจ้า ก็เลยเป๋นท้าวสักกะมาจ๋นเถิงปัจจุบันเนาะ ต่ออายุไปแหมเนาะท่านพระคุณเจ้า เจ้า ไหว้สาครับ เจ้า เอา เพราะนั้นวันพูกก็เป๋นวันเข้าพรรษาแล้ว มีหยังจะอู้ยามญาติธรรมผู้ฟังพ่องฮะ ครับ ครับ ไหว้สาท่านเจ้าด้วยความเคารพครับ อู้เถิงประวัตินั้นเก้าก็ผมเก้าก็ขอเว้น เพราะว่ารายก๋านทุกรายก๋านนั้นได้พูดเถิงประวัติของวันอาสาฬหบูชา ตลอดจ๋นเถิงวันเข้าพรรษา ซึ่งเป๋นวันสำคัญดังกล่าว ตี้มาตี้ไปนั้น ก็ได้ทราบกั๋นหลายหน่วย หลายหน่วยงานหลายคลื่นแล้ว แต่เก้ากับผมจะได้ขออนุญาตว่า อยากหื้อท่านญาติธรรมได้ไปวัดไปวากั๋นนักๆ หลายๆ เพื่อชำระจิตใจ๋หื้อบริสุทธิ์ ขัดเกลากิเลสตัณหา แม้ว่าก๋านตั้งมโนปณิธาน หรือว่าตั้งอธิษฐาน ก็ทำได้ต๋ามสมควรตี้เฮาพึงจะกระทำได้ ถึงแม้ว่าเมื่อตั้งอธิษฐานแล้วมันอาจจะบ่บรรลุจุดประสงค์ แต่ว่าเฮาก็ตั้งอกตั้งใจ๋ทำ มีหลายอย่างครับ อย่างบางท่านเปิ้นตั้งอธิษฐานว่าจะบ่กิ๋นเหล้า ก็ขออนุโมทนาสาธุตวยนะครับ หากบ่กิ๋นเหล้ามันก็จะได้ประโยชน์โสตถิผล สุขภาพร่างกายก็สมบูรณ์แข็งแรง ครอบครัวก็มีความสุข บ่ผิดบ่เถียงกั๋นนะครับ แล้วก็แม้กระทั่งว่าบ่เล่นก๋านพนัน นับตั้งแต่อันตี้มันถูกกฎหมาย ก็บ่ยอมเล่น ก็เป๋นหวยเป๋นแชร์ ก็จะเว้น ก็ขอโมทนาสาธุนะครับ ตลอดจ๋นเถิงว่าอันจะอยู่กับครอบครัวในพรรษานี้ตลอด จะกิ๋นเจ หรือว่าบ่กิ๋นสัตว์ เนื้อของสัตว์ใหญ่นะ ก็ดีทั้งนั้นนะครับ แม้นว่าพรรษานี้จะไปวัดตลอดศีล จะไปฟังน้ำฟังธรรม ขอโมทนาสาธุ แต่บางทีมันอาจมีเหตุจ๋ำเป๋น ตี้เฮาตั้งใจ๋ว่าจะไปตลอดพรรษาเนี่ยบ่หื้อขาด แต่ว่าบางทีมันมีเหตุจ๋ำเป๋น ยกตั๋วอย่างเช่นว่า โอ้ มันเป๋นบ่สบาย มันเมื่อย เฮาก็กั๋วว่าจะไปติด เอาความเป๋นไข้ของเฮาไปติดกับญาติธรรมศรัทธาตี้เปิ้นไปนั่งฟังธรรม ก็บ่เป๋นหยัง ก็ถือว่าอันเหตุก๋ารณ์ตี้มันเป๋นอุปสรรคนั้น แต่ความตั้งใจ๋ของเฮานะบรรลุแล้ว แต่ว่าอุปสรรคมันมาทีหลัง ก็ถือว่าเฮาก็บ่ขาดสัจจะตี้เฮาได้ตั้งอธิษฐานไว้ ท่านจะตั้งอธิษฐานอย่างใดตี้มันกอบด้วยคุณงามความดี ก็ขอโมทนาสาธุในสิ่งตี้ท่านตั้งอกตั้งใจ๋เป๋นก๋านทำความดีครับ เกล้ากับผมคงได้ฝากไว้นะ ท่านเจ้าจะได้มีสิ่งตี้ดีๆ งามๆ หื้อกับญาติโยม ขอกราบไหว้สาท่านเจ้าได้เพิ่มเติมครับ ขอกราบไหว้สาท่านพระคุณเจ้าครับ อู้เถิงกำตี้ป้อหนานได้อู้มา ก็อนุโมทนา ถ้าเฮาทำได้ ก็ถือว่าเป๋นสิ่งตี้ดีก่อหื้อเกิดกับต๋นตั๋วของเฮา และเป๋นบุญเป๋นกุศลตวย เพราะสังคมในยุคปัจจุบันมันขาดศีลขาดธรรมมาก และมีครูบาอาจ๋ารย์เปิ้นว่า ถ้าสังคมมันเป๋นเช่นนี้ มันจะทำหื้อธรรมกำสอนของพระผู้มีพระภาคเจ้า จะหายสูญไป อย่างเช่น สังคมไร้เมตตาไม่น่าอยู่ สังคมปากหอยปากปูไม่อบอุ่น สังคมปากเหยี่ยวปากกาแสนทารุณ สังคมเนรคุณวุ่นวายใจ สังคมถือเงินเป็นพระเจ้าเศร้ารันทด สังคมยศยิ่งแย่กันไปใหญ่ สังคมขัดแย้งขาดพากันบรรลัย สังคมไร้สัตย์ศีลสิ้นสังคม นี่ป้อหนานก็เป๋นน่าเป๋นห่วงเหมือนกั๋นเนาะ เป๋นห่วงครับท่านพระคุณเจ้า สรุปตี้ง่ายๆ รวบยอดตี้ท่านเจ้าอธิบายไว้นะครับ คือถ้าศีลธรรมไม่กลับมาโลกาก็จะวุ่นวาย ซึ่งโดยกับปกติแล้วสังคมล้านนาจาวพุทธของเฮานะท่านพระคุณเจ้า อยู่ด้วยความร่มเย็นเป๋นสุข ด้วยบารมีของศีลธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ทำหื้อเฮาอยู่ม่วนอยู่ บ่มีความหวาดระแวงต่อกั๋น มีความเอื้ออาทรฮักกั๋นเหมือนปี้เหมือนน้อง จ้วยเหลือจุนเจือ แม้นยามตุ๊กข์ เฮาก็อยู่ตวยกั๋น บ่ทอดทิ้งธุระ ยามสุข เฮาก็สุขไปตวยกั๋น ท่านเจ้า แต่ว่าปัจจุบันนี้สังคมเปลี่ยนไปนัก ท่านเจ้าครับ เปลี่ยนไปนัก คือมองกั๋นแบบบ่เป๋นมิตรก็มี มองเป๋นคนบ่เหมือนญาติ บ่เหมือนมิตร มองเป๋นศัตรูก็มี ท่านเจ้า มันก็ทำหื้อเฮาจะอยู่ยากลำบาก ลูกหลานเฮาไปหน้า เมื่อเฮาบ่ได้เอาศีลธรรมเข้ามาประพฤติปฏิบัติเป๋นแนวทางในก๋านดำเนินชีวิต ลูกหลานเฮาก็จะลำบากครับ เพราะเฮาบ่ได้ทำเป๋นแบบอย่าง บ่ได้สร้างเป๋นแบบแผนหื้อกับลูกกับหลานเฮาได้สานต่อครับ ท่านเจ้าครับ เจ้า อนุโมทนาบุญเน่อป้อหนาน วันนี้ ครับ เปิดสายหื้อกับตางบ้านหลายนาทีหน่อยเนาะป้อหนานเนาะ ไหว้สาครับ จะได้ ครับ สนทนาธรรมะเพื่อเกิดความปีติปราโมทย์กับท่านเจ้านะครับ เกล้ากระผมขอกราบไหว้สาในเมตตาธรรมท่านเจ้าครับ ตี้เปิดโอกาสหื้อกับผมได้ศึกษาธรรมะจากท่านเจ้า เกล้ากระผมก็จะได้นำเอาธรรมะตี้ท่านเจ้าได้มอบเป๋นธรรมะบรรณาการ ได้มาปฏิบัติต๋ามสติก๋ำลัง พื่อหื้อมีความสุขความเจริญในชีวิตและสังคม ขอขอบพระคุณท่านญาติธรรม ผู้มีจิตใจ๋ใฝ่ในธรรม กัลยาณมิตร กัลยาณธรรมทุกท่าน วันนี้ก็ได้น้ำธรรมคำสอน สัตบทเจ็ดประก๋านของพระอินทร์นะครับ ก็ขอทุกท่านทุกคนได้ฟังแล้วนำไปประพฤติปฏิบัติต๋ามสมควรสภาพ ขอหื้อได้บรรลุธรรม ได้เห็นธรรมไปพร้อมๆ กั๋นครับ ขอขอบพระคุณครับ สวัสดีครับ อนุโมทนาบุญเน่อ ป้อหนาน วันนี้ผู้ติดต๋ามตางรายก๋าน ตางเฟซบุ๊กก็มีผู้ใจ๊เฟซบุ๊กว่า เป๋นภาษาอังกฤษเนาะ ยูไทยเนาะ แล้วมีแม่ประกาย พฤกษ์มูลเจริญ แม่บัวเฉลียว ป้อหนานอินสม ดาคอกดาครัวแล้วก้า จะได้ไปจ๋ำพรรษาตี้วัดตี้วาเนาะ เอาละ โยมป้อโยมแม่ ใผจะโทรมา โทรมาได้เน่อ แต่ว่าบ่ได้เปิดสาย วันนี้เปิดสายเนาะ โทรเข้ามาได้ อู้จ๋าสนทนาธรรมกั๋น หรือว่าพรรษานี้อี่แม่จะกิ๋นข้าวคาบเดียวอี้เนาะ คาบเดียวอย่างใดแม่ คาบตี้ใค่อยากน่ะอี้ 0631639950 0631639950 ป้อหนานอินสมเนาะ เปิ้นจะได้ถือศีลกิ๋นตานเข้าพรรษานี้ เปิ้นจะบ่ถือเงินถือทองอะหยังเนาะ อนุโมทนาเน่อ 0631639950 ครับ หลวงพ่อไหว้สาครับ นมัสการอาจารย์มา จ้ะ เจ้า ว่าทำวิทยุดีค่อยดีขึ้นแล้ว จ้ะ คลื่นไม่ค่อยดี อ๋อ เจ้า ไม่ใช่คลื่น เป็นวิทยุ วิทยุผมมันไม่มีเสาอากาศ มันต้องต่อ อ๋อ เจ้า เจ้า ดี ฟังอยู่นะ ฟังอาจารย์ เจ้า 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 บุญรักษาครับ หลวงพ่อ ครับ อาจารย์ ครับ หลวงพ่อกิจ อ้าว 0631639950 ใผจะทำบุญกิ๋นตานกับลูกตุ๊กก็เจิญได้เน่อ หรือบ่มีก็ยกมือสาธุเนาะ 0631639950 0631639950 เจริญพร แม่จะไปรอเสียงออกวิทยุแม่ เจ้า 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 แม่ปิดวิทยุเลยเจ้า แม่ปิดวิทยุเลย โอ้ แม่อยู่เจียงดาวปู้นนะ แม่ก็ไปกั๊ดก็บ่ค่อยได้ เฮาอยู่บ้านฟังเทศน์ในวิทยุก็ได้อยู่เนาะ ได้ก่ะแม่ มันอยู่ตี้เจตนาจิตใจ๋ของเฮาหมดอะแม่ เจ้า แม่ไปบ่ค่อยไหว มันเป๋นเมาหัวนะ 80 แล้วอายุอะ เออ เจ้า สาวอยู่นู่นเนี่ย สาวน้อยเนาะ เจ้า แม่อยู่เจียงดาวปู้น เจ้า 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 เออ เจียงดาวนี่เปิ้นบ่มีเสียงธรรมเลย บ่มีคลื่นสีขาวเลยอะ อ๋อ อันนี้ ก็ฟังบ่ได้เลยอะต้าน เจ้า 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 เอ๊ะ เนี่ยใดดี ใค่หื้อมีตังอำเภอเจียงดาวพ่องนะ เออ แม่อู้นี่ตังผู้อำนวยก๋านตังคลื่นสีขาวก็เปิ้นก็หื้อฟังอยู่เนาะ เจ้า เจ้า เปิ้นใค่ฟังกั๋น แล้วมัน แล้วต๋อนนี้แม่ฟังตังใดนี่ ตี้แม่ฟังตี้อันคลื่นดารุณีเมืองฝาง ตี้แม่มาอยู่กับลูกเฮ้ย อ๋อ เจ้า เจ้า ถ้าอยู่เจียงดาวนี่ตึงบ่ได้ยินเจ้า เจ้า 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 แม่ไปวัดบ่ได้ แม่ก็จะอาศัยฟังตังวิทยุนี่ บ่เป๋นหยังน้อต้าน บ่เป๋นหยังแม่ เจ้า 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 บุญรักษา เจ้า เจ้า อนุโมทนาบุญนะเจ้า เจ้า 0631639950 เฒ่าแก่ชรามา ร่างก๋ายมันบ่หื้อเนาะ จิตใจ๋นี่มันหื้อ มันก็ไปก่ะ ไป จิตนี่คนเฮา มันไปพับค่อยอะเนาะ เจริญพร นมัสการเจ้า เจ้า ท่านพระครูเจ้า เจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า เจ้า โอ้ ปี๋นี้ก็กึ๊ดว่า ก็ขอสุขภาพแข็งแรงดี บ่หื้อได้เจ็บเป๋นหยัง จะได้ไปวัดตลอด เจ้า พรรษาเจ้า ขอสมพรเด้อ ทุกพรรษา ทุกพรรษามาก็บ่เกยขาดสักศีลนะเจ้า เจ้า ดีละ ดีแล้ว เจ้า ไปฟังน้ำฟังธรรมก่อ อ๋อ ไปมาเจ้า แล้วก็ห่อข้าวตวย แล้วก็ลวดฟังธรรม แล้วก็อันลวดทำวัตรเย็น แล้วก็ปิ๊กบ้านเจ้า โอ้ ดีกะ ดีกะ บ่ใจ้ว่าไปวัดไปเล่าขวัญเปิ้น บ่ใจ้นะ เอ๊ะ เล่า เล่าแล้วมีประโยชน์หยังเนาะ กั๋วมันเข้าตั๋วเอง เออ เจ้า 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 ดีละ อนุโมทนาตวยเด้อแม่ เจ้า สร้างบุญญาบารมีไป นมัสการเจ้า เจ้า ท่านพระครูเจ้า เจ้า เจ้า 0631639950 0631639950 เปิดเวลานักเด้อ ใผจะโทรมาก็เข้าใจ๋โทรมาเด้อ เปิดน้อยก็ว่าบ่ตัน เปิดนัก บ่มีใผโทรมาอู้จ๋ากั๋น อู้แต่พ่องเล่นพ่องเด้อ ตังต๊ายรายก๋านนี่นะ จะไปถือกั๋นเด้อ อู้แต่ก็ต่อช่วงต้นๆ เนาะ นั้นอู้เป๋นหลักธรรม ธรรมะ หื้อกับโยมป้อโยมแม่ฮับฟังกั๋น ถ้าตังป๋ายนี้ตุ๊เจ้าแซวพ่องจะไปโขดกั๋น แซวอู้เล่นกั๋นไป หื้อมันหายง่อมหายเหงา วัตถุประสงค์ของตุ๊เจ้านี่ก็เป๋นกู้เป๋นกิมกับโยมป้อโยมแม่ท่านผู้ฟัง เจริญพร สาธุเจ้า ท่านพระคุณเจ้า เจ้า เมืองฝางเนาะ เจ้า เมืองฝาง แจ่งหอลินฝางเจ้า ฟังอยู่เนาะเจ้า เจ้า ปี๋นี้ไปวัดได้ก่อแม่ ได้ก่อเจ้า เจ้า วัด ไปตลอด อ๋อ ดีก่ะ ตางปู๊นเปิ้นนอน ไปอะ ก่ำลังกองอยู่ ไปอยู่ เอ้า ไปได้ ไปได้ สร้างบุญญาบารมีเนาะ เต้าใดก่อ 80 เจ้า เอ้า ขอหื้อมี 120 เด้อแม่เด้อ ฮัลโหล อายุ 80 บ่ได้ เจ้า ดีแล้ว ดีแล้ว สาธุ เนาะ เจ้า สาธุ เจ้า สร้างบุญญาบารมีกั๋นไป อ้าว โทรเข้ามาได้เด้อ ใผโทรบ่ตัน 452 ของใผเนาะ 0631639950 วันนี้คลื่นตังสีขาวตัง ต้านอาจ๋ารย์พระครูหื้อก็ลิงก์ไปตังฝาง หื้อตวยเนาะ เอาละ โยมป้อโยมแม่ เวลาวินาทีผ่านไปไม่เคยรอใคร เจริญพร สาธุ กราบนมัสการไหว้สาเจ้า จ้า อาจ๋ารย์ ปี้น้องไหนฮะแม่ แม่อินทนิล ศรีติ อยู่บ้านแม่สุนน้อย เมืองฝางเจ้า โอ้ จากเมืองฝางชัดเจนดีเนาะ ชัดเจนดีเจ้า แต่ฟังต้านตลอดอะ แต่บ่ล้ำได้โทร อ๋อ ฟังตุ๊เจ้าอู้แล้วเป๋นจาใดพ่อง เข้าใจ๋ดีเจ้า อ๋อ เข้าใจ๋ดี เนาะ เพราะว่าเอามาตังนี้มันนัก คือบ่าเดี่ยวนี้แม่ไปวัดบ่ได้ละ แม่เป๋นคนพิการติดบ้านติดเตียง แต่ก็ อ๋อ พอจะลุกเตียวได้เมื่อต้นเดือนนี้ อ๋อ เจ้า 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 ตะกี้เปิ้นมา อะหยัง ทำบุญเตียนอย่างนี้ ก้อยไปหอมเปิ้นเอียกะ เจ้า ทำบุญตี้หั้นตี้นี่ก็ขอเปิ้นมาเอาเอียกะ เออ นั่นแหละ ก็ ก็ไหว้พระสวดมนต์เอาอยู่บ้านเนี่ยกะเจ้า เนี่ยอย่างใดก็ได้เด้อแม่ หื้อจิตใจ๋ของเฮาผ่องใส บ่หื้อจิตใจ๋ของเฮาเครียด เจ้า อันนั้นแหละจะทำหื้อเฮามีพละก๋ำลัง และโรคภัยไข้เจ็บมันจะหายจากเฮาไป และมันจะมีความดีขึ้น ดีขึ้น อย่างกับแม่ไหว้พระรับศีล ไหว้พระสวดมนต์ ทำสมาธิ แผ่เมตตา นี่ก็คือเป๋นบุญเนาะแม่เนาะ เจ้า เจ้า เฮาจะเอาอธิษฐานอันนี้ศีลเฮาคนเดียวอยู่บ้านเนี่ยก็ได้อยู่เนาะเจ้าเนาะ ได้ก่ะแม่ แม่ตั้งสัจจะวาจาต่อหน้าพระพุทธรูปหรือบ่ามี เฮาก็ตั้งจิตอธิษฐาน เจ้า ห้องพระมีตึงสองตี้ก็ เจ้า ตั้งจิตอธิษฐานก็ได้ ไปมีทำความสะอาดได้ เพราะว่าถ้าเฮาจ้างเปิ้นมากวาดบ้านถูบ้าน เฮาก็เลยขอเปิ้น เอา แจกัน แม่อยู่ตวยใผนี่ แม่ก็ แม่อยู่คนเดียว อ๋อ อยู่คนเดียว แต่อันลูกก็ ลูกหลานก็ส่งหื้อกิ๋นอยู่ เพราะเขามาอยู่ตวยเฮาบ่ได้อะกะ อ๋อ อันนี้ก็จ้างเปิ้นมา อย่างไปกวาดบ้านถูบ้านอย่างเงี้ย ซักผ้าอย่างเงี้ย เฮาก็จ้างเปิ้นมา อ๋อ มาเนี่ยก๋านหื้อเฮาเอาเนี่ย แต่แล้วแม่บ่ได้ติดเตียงเนาะ มันบ่าเดี่ยวนี้ลุกได้แล้วเจ้า ลุกได้เมื่อต้นเดือนกรกฎาเนี่ย โอ้ ดี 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 โชคดีเนี่ย ดีขึ้น ดีขึ้นเด้อแม่เด้อ เจ้า สาธุเจ้า เจ้า เอาธรรมะเนี่ยฟังกู้รายก๋านอะ โอ้ ดี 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 เจ้า ของต้านนี่ก็ฟังประจ๋ำ ก็อู้กับป้อหนานสายัณ โอ้ เปิ้นหยังความฮู้นักหลายแต๊ ตุ๊เจ้าเก่าอยู่แม่ ป้อหนานเปิ้นตวย เจ้า ตุ๊เจ้าเก่า เจ้า เจ้า เพราะว่าเฮาได้เฮียนธรรมะนี่นะ เฮียนบาลี เฮียนอภิธรรมมาตวยอะต้าน เฮียนอภิธรรม โอ้ แม่น ดี แม่น กับใจ๋นักขนาดอะ มันไล่ติกิเลสได้นี่ มันก็บางครั้งก็น่าใค่หัวเหมือนกั๋นนะ เจ้า ติกิเลสตั๋วเก่าเนี่ย แปลว่าแม่มีหลักก๋าน แต่เฮียนมาแล้วแม่เอามาใจ๊ แม่จะหันได้ว่า อ๋อ แท้ที่จริงแล้ว กำสอนของพุทธองค์นี่ตี้เฮาเอามาใจ๊เพื่อทำหื้อชีวิตของคนเฮานี่ตันต่อเหตุก๋ารณ์ บ่หื้อมันมีความสุดโต่ง เจ้า เนาะ แล้วก็ทำหื้อจิตใจ๋ของเฮามีความเบาสบายเกิดขึ้นเนาะ เจ้า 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 ดีแล้วแม่ สาธุเจ้า อนุโมทนาเจ้า เจ้า สาธุ สาธุแม่ โอ้ ดี ดี วันนี้ฟังแล้วจื้นใจ๋เด้อ โอ้ คนศีลคนธรรมก็นัก ตังปี้น้องเมืองฝางก็หลาย ตังสันทราย สารภี หางดง บ่ได้ยินเสียงสักคนวันนี้เฮ้ย อ้าว เวลาแหม 6 นาที ยังมีค่า 0631639950 0631639950 โยมป้อโยมแม่ท่านผู้ฟัง สิ่งตี้สำคัญตี้สุดในชีวิตของคนเฮานั้น สิ่งตี้เฮาจะหันได้ว่าโรคภัยไข้เจ็บเกิดขึ้น ถ้าเฮายอมฮับมันเหีย มันก็บ่มีปัญหาหยัง เฮาก็ใจ๊ชีวิตอย่างปกติ ตี้มัน อันนี้ก็ เนี่ย ฮัลโหล ฮัลโหล ไหวเนี่ย เจ้า สวัสดีเจ้า สวัสดีเจ้า วันนี้ได้ความรู้มากมายเลย อย่างอั้นก่ะ วันนี้ได้ความรู้เยอะมาก ทั้งอาจารย์และญาติโยม โอ้ ได้ความรู้เยอะจริงๆ จ้า จ้า ดีละ ดีละ ไปจะปฏิบัติธรรมให้มากขึ้นกว่านั้นน่ะ แปลว่าวันๆ ตี้ผ่านมานี่ บ่เข้าใจ๋อี้เนาะ อีแม่ตั้งแต่อีแม่อายุ 80 อะ อยู่คนเดียวอะ จะเป๋นหยังอะแม่ เจ้า เจ้า ฟังแล้วชื่นใจเลยอาจารย์ จ้า ดีแล้วแม่ วันนี้ความรู้แน่นมาก ดีจ้ะ จ้า ต้องเติมกัณฑ์เทศน์นะ อย่างนี้นะ จ้า ต้องตั้งใจให้มากกว่านี้แล้ว จ้า บุญรักษาเจ้า 0631639950 แล้วกึ๊ดไปแหมประก๋านนึ่งว่าทุกสิ่งทุกอย่างมันตึงบ่ได้เหมือนดั่งใจ๋ เพราะว่าเฮาก็บ่เหมือนเปิ้น กึ๊ดบ่เหมือนเปิ้น เปิ้นก็บ่สามารถตี้จะกึ๊ดเหมือนเฮา ฉะนั้นเนี่ย เฮาต้องทำใจ๋ อย่าทำใจ๋เนาะ ทำใจ๋ บางครั้งบางคราว เฮาอยากต้องก๋านสิ่งนั้นสิ่งนี้ อยากจะได้มันเต๋ม 100 มันบ่เต๋ม หรือพลาดไปเสีย ก็ถือว่านั้นมันบ่ใจ้ของเฮา ถ้ามันเป๋นของเฮา อยู่ไปฟ้า มันก็จะตึงเป๋นของเฮา เหมือนกับหางมดส้มเนาะ เออ หันหางมดส้มละ ว่าจะไปเอาน้ำโค้กมาใส่ เต็งมดส้มลง เออ เปิ้นมาตัดหน้าไปเสียก่อน อย่างนี้เป๋นต้นเนาะ 0631639950 0631639950 ค้างแหม 3 นาที เดี๋ยวจะ ใผจะโทรมา โทรมาได้เด้อ 0631639950 คืนวันพุธนี่ตุ๊เจ้าคืนรายก๋านหื้อกับอาจ๋ารย์ต้านพระครูเด้อ หื้อพระสงฆ์องค์ข้าเจ้าตี้เปิ้นพร้อมออกก๋างคืนเนาะ ตุ๊เจ้าสาเหตุตี้ออกก็เพราะว่ามันหลับเดิ็ก เพราะว่ามันจบ 11 โมง หลับปะเตี้ยงคืนเนาะ มันเลยสุขภาพบ่ค่อยแข็งแรงเนาะ บอกกั๋นซื่อๆ เนี่ย ก็มีเหมือนกั๋นนะ โรคโปรโมชั่น ไขมัน เบาหวาน โรคหัวใจ๋ แต่เฮาก็ยอมฮับมันเหีย เฮาใจ๊ชีวิตแก้ไขปัญหามันเสีย มันก็บ่มีหยัง สมาธิน่ะ จ้วยได้ดีเด้อ โยมป้อโยมแม่เนาะ สมาธิจ้วยได้ดี เอาละ บ่มีใผโทรมาแล้ว ก็จะวางไว้เต้าอี้เด้อ พรุ่งนี้ไปวัดไปวา ไปถือศีลกิ๋นตานกั๋น เฮาเป๋นผู้ทำ เฮาเป๋นผู้ได้ เฮาบ่ทำ เฮาก็บ่ได้ เฮาทำ เฮาก็ได้ ถ้าโยมป้อโยมแม่ต้านใดไปบ่ได้ อยู่ยังบ้านยังจองก็ฟังวิทยุ ก็ถือว่าเฮาก็ได้ฟังน้ำฟังธรรม เป๋นสุตตมยปัญญาเหมือนกั๋นเด้อ เอาวัดมาไว้บ้าน ดีกว่าเฮาบ่ฟังอะหยังสักอย่าง เฮาไปฟังกิเลสตัณหามากเกินไป ชีวิตเกิดมาครั้งนึ่ง เฮาก็สูญเปล่าไปเนาะ วันนี้ไว้เพียงเต้าอี้ ขอเจริญพร